최첨단 기술이 집안을 깨끗하게 만드는 비밀. 바로 로보락 S9 맥스부 울트라입니다. 이 로봇 청소기는 강력한 흡입력과 정밀한 센서로 먼지와 이물질을 완벽하게 제거하며 스마트 매핑 기능으로 집 전체를 효율적으로 청소합니다. 특히 고급 카메라와 AI 기술이 결합되어 장애물 인식과 회피 능력이 뛰어나며 사용자 맞춤형 청소 계획도 손쉽게 세울 수 있어요. 자동 물걸레 기능과 세밀한 먼지 분리 시스템으로 깔끔함과 위생을 동시에 챙기며 세련된 디자인으로 어떤 공간에도 자연스럽게 어울립니다. 집안 곳곳을 꼼꼼하게 청소하는 이 제품으로 바쁜 일상 속에서도 언제나 쾌적한 집안을 유지하세요. 제품의 자세한 정보 링크는 영상 하단 더보기 또는 고정 댓글에 남겨두었으니 구매를 원하시는 분들은 확인해 보시기 바랍니다. 끝까지 시청해주셔서 감사합니다.